아니, 제가 상의를 드리고 싶은데요. 약간의 중간 착오는 있을 수 있습니다. 그럴 때 옆에 보좌진도 있고 행정실장도 있으신데 그런 정도는 정리해 주셔야 되는 거 아니겠습니까? 버젓이 순서가 바뀌는 걸 알면서도 가만히 있는 이유가 뭡니까? 그게 저는 저기 옆에서 행정적으로 지원해 주는 분들이 해 주셔야 될 일이라고 생각하고요. 예, 질의하도록 하겠습니다. 권익위 위원장님, 아니 감사원장님, 감사원 사무총장님, 네. 지금 세상을 떠들썩하게 한 일이 있었습니다. 무슨 일입니까? 김건희 여사 대통령 부인이죠? 네. 답변하세요. 네, 네. 김건희 여사 대통령 부인이시죠? 네. 대통령 부인이 명품백을 받아서 세상이 떠들썩했어요. 세상이 떠들썩했는데 김건희 여사가 명품백을 받은 것을 공직자인 대통령이 알고 있다면 신고의 의무가 있는 게 맞죠? 제가 그쪽을 잘 알지는 않지만 그런 걸로 알고 있습니다. 예, 신고의 의무가 있습니다. 그래서 이 부분을 권익위가 조사를 했어요. 그런데 권익위가 이것은 제재할 내용이 없다며 종결 처리했습니다. 공직자인 남편은 신고할 의무가 있고 공직자인 남편이 제대로 신고하지 않으면 처벌 규정이 있는데 맞습니까? 그런데도 불구하고 권익위는 종결 처리했어요. 권익위 위원장이 유철환이라고 대통령의 79학번 서울대 법학과 동기예요. 그런데 대통령과 대통령 부인 관련한 것을 권익위가 조사할 때 재척사유 아닙니까? 제가 이 말씀을 드리는 것은 권익위의 직무를 감사할 의무가 감사원에 있습니까? 없습니까? 있습니다. 권익위의 직무감사, 감사원이 감사할 의무가 있지요? 그렇습니다. 예, 감사할 권한도 있으시고요. 네. 그런데 권익위 위원장이 대통령과 동기이면 이 조사, 저는 재척사유라고 생각하는데 동기로서 조사를 했어요. 그리고 권익위 위원들 중에 한 사람이 뇌물이라고 하는 표현을 하자 권익위에서 뇌물이라는 표현을 쓰지 말라라는 말까지 나왔습니다. 이렇게 하면 안 된다고 저는 보는데요. 이와 관련해서 감사원이 직무감사 해야 된다고 생각합니다. 그렇게 한번 살펴보시겠습니까? 예, 지금 구체적인 상황은 제가 모르지만 지금 일반론적으로 아까 말씀하셨듯이 감사원이 그 권익위가 감사원에 감사 구체적인 대상이기 상황을 때문에 잘 모른다는 건 이해가 되질 않는데요. 지금 며칠째 언론에 떠들썩한 일이고 오늘 같은 날은 법사위에 와서 감사원에 업무 보고를 하는 날이고 그렇다면 이 정도는 알고 와야 되는 거 아니겠습니까? 예, 언론에 나온 정도는 봤고요. 구체적인 거를 모른다는 거는 거기에 어떤 기존의 감사원이 우리 여기 계시지만 전현희 권익위원장 감사하면서 온 세상에 지탄을 받아왔어요. 이번에 권익위가 대통령 부인의 명품백 수수 관련해서 잘못된 종결 처리한 것에 대해서 직무감사할 것을 강력히 요구합니다. 그렇게 해보시겠습니까? 검토하십시오. 예, 한번 그 지금 현재 정확한 상황을 모르지만 필요성이 있는지 여부는 저희가 모니터링을 하겠습니다. 권익위 위원장이 조사받는 대통령의 가까운 동기라면 권익위 조사할 수 있는 권한이 있다고 봅니까? 없다고 봅니까? 지금 말씀을 정확하게 이해를 못했습니다. 유철환이라고 하는 권익위 위원장이 대통령의 대학교 동기 동창이에요. 그러면 재척사유인데 대통령 부인의 명품백 수수를 조사했다고 하면 조사할 수 있는 권한이 있다고 봅니까? 없다고 봅니까? 지금 재척 사유인지 여부를 물으시는 부분이라면 네. 그거에 대해서는 그 대학 동기라고 해서 바로 재척 사유에 해당될 것인지는 그거는 다시 살펴봐야 스스로 회피해야 되는 거 아닙니까? 법원행정처장님께 제가 질문할게요. 재판이 있습니다. 재판이 있는데 판사가 변호사나 아니면 재판을 받는 사람과 대학 동기 동창이다. 같은 과 친구다. 그러면 판사로서 재척사유입니까? 아닙니까? 회피사유나 기피사유가 되지요. 예, 저희들 잘 아시지만 이제 재배당 예유 같은 걸 통해서 그런 경우에 여러 가지 이제 이해 충돌이 생기지 않도록 하는 다양한 방책을 강구해 놓고 있습니다. 예, 법원에서 그런 것을 이해 충돌이라고 하고 방책을 강구하고 있고 실제로 판사가 그렇게 배당되지 않게 하고 있습니다. 그 내용은
감사원 사무총장님 알고 계시지 않으세요? 그것까지 이제 정확하게 몰랐습니다. 모르셨어요? 예, 그 부분 감안하셔서 권익위 감사, 직무감사 검토하시기 바라겠습니다. 예, 모니터링 하도록 하겠습니다. 예, 법원행정처장님, 쌍방울 사건 관련해서 질문할게요. 예. 쌍방울 사건 관련해서 검찰이 국정원 문건들을 조사합니다. 국정원 문건들을 압수수색해서 45건이나 압수수색해보니 쌍방울이 북한 쪽과 협조해서 주가 조작을 했다, 이렇게 문건에 나와 있습니다. 그동안 문건에 그렇게 알고 계실 거라고 봅니다. 그렇게 문건에 나와 있어서 이것은 주가 조작을 하기 위해서 돈이 들어갔다라고 온 세상에 드러났습니다. 그동안 쉬쉬하고 감췄지만 국정원 문건이 다 드러났어요. 그렇지 않습니까? 예, 저도 언론에 한 정도만 지금 확인하고 아까 오전에 이제 박 의원님 여쭤보실 때처럼 그 정밀하게 판결문을 이제 검토하지는 않아서 국정원 문건이 예. 다 드러났고 조금 전에 이성윤 위원님 질문처럼 그 쌍방울 사건 주인 검사가 무슨 사건에 연루되었다고 하던데요. 정말 기가 찰 노릇입니다. 기가 차고 아주 답답하기 짝이 없는 노릇인데요. 어떻게 그런 일이 있을 수 있는지 모르겠어요. 그 검사가 연어를 가지고 오게 해서 김성태 쌍방울 회장 그리고 이화영 의원 검사가 있는 곳 쌍방울 관계자들을 모두 모아놓고 연어 파티도 하고 진술 조작 회유도 했다라고 하는 보도가 엄청나게 나왔습니다. 그리고 가장 최근에는 뉴스 타파 발이지만 그 자리에 갔었던 쌍방울 임원이 이야기를 합니다. 저도 그 자리에 5차례 정도 불려갔습니다. 갔는데 거기에 김성태도 있었고 이화영도 있었고 검사도 있었습니다. 라고 하는 녹취가 그대로 나왔습니다. 이런 부분 잘 검토해 주시고요. 그럼에도 불구하고 모든 게 조작의 흔적들이 있고 그리고 초기에는 주가 조작으로 가던 그 수사가 갑자기 특별한 증거도 없이 이재명 대표를 겨냥하고 있어요. 야당 대표이고 대선 주자였습니다. 특별한 증거도 없이 그렇게 할 수 있나요? 구체적인 사안에 관한 것이라서 잘 이해하시겠지만 제가 답변할 지위에 있지는 않는 것 같습니다. 네. 그런데 말이죠. 이화영 지사를 형량을 세게 때린 그 판사에게 다시 이재명 지사가 검찰이 기소를 하면서 특별한 증거도 없이 조작의 흔적 그리고 거짓의 흔적이 그렇게도 많음에도 불구하고 다시 이재명 대표 재판이 그 판사에게 배당이 되었어요. 이 배당될 때는 어떻게 배당이 된 겁니까? 예, 저희들이 알기로는 이제 자동 배당 시스템에 의해서 그 사건 같은 경우에는 이제 특가법 사건 예, 2개 재판부가 있는 자동 것으로 배당, 전자 자동 배당 하신 겁니까? 일반적으로 그렇게 진행하고 자동 있습니다. 배당한 게 맞습니까? 제가 알기로는 모든 법원에서 원칙적으로는 자동 원칙적으로 배당 그렇게 하는데 이번에 예. 자동 배당한 게 맞냐고 질문한 겁니다. 그런데 우선 예. 자동 배당한 게 맞다고 답은 못 하시고 원칙이다라고 말씀하셨고요. 그러면 제가 이렇게 질문하겠습니다. 그렇게 배당하는 게 맞습니까? 저희들이 이제 자동 배당 시스템을 도입한 취지가 어떤 이제 그 개별적인 사건에 배당권자의 어떤 주관이 개입되지 않도록 한 것이기 때문에 그 배당 결과에 따라서 이제 결과에 대해서 이제 예를 들면 말씀하신 것처럼 뭐 기피 신청이라든지 아니면 토지관할 병합 이제 이송 신청이라든지 이런 것은 가능할지 모르겠지만 기본적으로 이제 자동 배당 시스템 자체는 배당권자의 주관을 어떤 경우에도 배제하기 위해서 한 것이기 때문에 그 부분은 저희들 배당 시스템의 중요한 요소라서 이제 그건 원칙적으로 지켜져야 한다라고 생각을 합니다. 1심에서 증거도 없이 유죄 형식의 판단을 내린 그 판사에게 다시 배당될 수 있게 하는 게 맞냐는 말씀입니다. 이게 아무리 자동 배당이라 하더라도 이것은 그렇게 배당하면 안 되는 내용이기 때문에 빼고 배당해야 되는 거 아닙니까? 예, 말씀드린 것처럼 이제 신진호 판사를 빼고 배당해야 되는 거 아니냐고 묻는 겁니다. 제가 생각하기에는 이제
그런 부분은 사후적으로 예를 들면 뭐 재척이든 기피든 회피든 아니면 이제 뭐 이송 신청이든 이런 식으로 이제 조절하는 것이 맞지. 처음 배당할 때부터 이제 배당권자의 주관 그 사건의 평가가 들어가면은 전체적으로 저희들이 이제 배당의 순수성이 좀 이제 오염되기 때문에 그래서 그 부분은 저희들이 원칙적으로 사후적인 어떤 사정으로 이제 감안하도록 하고 있습니다. 네,